메롱하는 건 어디서 배웠어요? 그러니까 답답하지. 로아야. 엄마? 메뚜기? 이야. 로아가 좋아하는 당근? 로아 나중에 자는 동안 엄마 당근이랑 파프리카 만들어줄게. 긴 뒷다리로 잘 뛰어요. 그거 써볼까? 로아야 토끼 아이 예쁘다 하는 거지. 로아야 토끼 아이 예쁘다. 토끼 안녕. 로아야 안녕. 아이 예뻐. 토끼가
안녕, 로아야. 안녕. 어머. 집중의 입. 제 카메라 끼었다고요. 오? 응가 했어요? 얼티 맛이샤. 어? 어우치. 맛있어. 너무 맛있다. 우와, 대단해. 우와, 우리 로아 대단한데. 우리 로아 대단해. 우리 로아 대단해. 우와, 자꾸 일어섰어요.